네, 여러분 안녕하세요. 미니팩토리 1119의 윤민영입니다. 오늘 보여드릴 컨텐츠는 사고 싶어 사는 삶 시간입니다. 이게 어떤 컨텐츠냐면 제가 어떤 물건이나 이런 거를 사는 걸 굉장히 좋아해요. 근데 금전적인 이유 때문에 좀 많이 못 사고 있죠. 못 사는데 그래도 그 와중에라도 조금 제가 사고 싶은 게 있으면 사서 자랑 아닌 자랑을 하는 그런 컨텐츠가 될 것 같습니다. 그래서 제가 이번에 산 게 그러면 키보드냐? 아니에요. 이 키보드는 제가 원래부터 사용하는 제품이에요. BT61이라는 제품이고 지금은 단종됐어요. 그리고 뭐 새로 리뉴얼이 돼서 나왔는데 이렇게 화이트 하우징은 없는 것 같더라고요. 그리고 키캡은 ABS 키캡으로 원래 키캡에서 이제 바꾼 거예요. 키캡만 바꿔놨는데 오늘 보여드릴 새로 산 품목 중 하나가 바로 키캡입니다. 네, 이렇게 키캡이 오늘 배송이 왔습니다. 그래서 저는 너무 떨리는 마음으로 지금 이거를 언박싱을 해보려고 해요. 지금 처음 열어보는 거예요. 제품 구매는 링크를 남겨 놓을게요. 이거는 뭐 제가 돈 주고 제 돈 주고 산 거예요. 제가 이 키캡을 왜 사고 싶었냐면 일단 뜯어보면서 한번 살펴보겠습니다. 지금 처음 뜯어보는 거예요. 와우. 오, 이렇게 박스 이렇게 두 가지 층을 나눠서 이렇게 배송을 해줬네요. 혹시나 파손 방지를 위해서 이렇게 뽁뽁이도 잘 넣어주었습니다. 한번 열어볼게요. 와, 다르다. 이 위에 것도 한번 뜯어볼게요. 그리고 뽁뽁이를 빼주면 오, 너무 좋은데요? 미쳤네. 이렇게 해서 저는 키캡 세트를 샀습니다. 네, 너무 좋네요. 생각보다 퀄리티도 질감이 이게 전에 있던 거랑 확실히 달라요. 저는 이게 ABS 키캡을 사용하고 있었는데 이거랑 색감 비교를 한번 해볼게요. 살짝 좀 누렇긴 하지만 그래도 좀 고급진 색감을 가지고 있고 요거는 살짝 맨질맨질해요. ABS 키캡이라서. 근데 요번에 바꾼 거는 PBT 키캡이고 그리고 이 프로파일 자체도 달라요. 이거는 약간 체리 프로파일을 사용하고 있고 이거는 XDA 프로파일을 사용하고 있습니다. 그래서 좀 얇아요. 근데 이게 키감도 바꿔준다고 하더라고요. 조금 미세하지만 키감이 얼마나 바뀌는지는 한번 이거를 끼워보고 말씀을 드리도록 하는 게 좋을 것 같아요. 한번 끼워보도록 하겠습니다. 이거 끼우면 얼마나 바뀔지 저 너무 기대하고 있어요. 한번 끼워볼게요. 네, 그럼 바꾸기 위해서 키캡을 원래 있던 키캡을 하나씩 뽑아보도록 할게요. 네, 지금 다 뺐는데요. 이제 키캡을 변경하기 위해서 다 뺐는데 너무 더럽네요. 극혐이네요. 면봉 같은 걸로 청소를 하고 키캡을 체결을 해주기로 하겠습니다. 네, 어느 정도 청소를 마쳤고요. 그나마 좀 깔끔해졌습니다. 이 상태에서 키캡을 한번 체결해 보도록 할게요. 네, 여러분 이렇게 키캡을 전부 다 바꿔봤습니다. 어떤가요? 뭔가 확실히 좋아진 느낌입니다. 너무 좋아요. 네, 키캡을 바꾸니까 왠지 기분도 좀 새로워지고 그리고 배열도 다르고 이제 재질도 좀 다른 걸로 선택을 해가지고 좀 고급진 키캡을 한번 사봤는데 어떤가요? 저는 매우 만족하고 있습니다. 만족하고 너무 좋고 앞으로도 조금씩 제가 뭐 사서 마음에 드는 거 있으면 조금씩 사서 리뷰를 해보도록 하겠습니다. 오늘 사고 싶어 사는 삶 시간은 첫 번째 시간은 오늘 여기까지 하겠습니다. 감사합니다.